హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆశ్రితాస్ క్రియేషన్స్. ఈరోజు మనము మన వాషింగ్ మిషన్ సేఫ్గా ఉండడానికి, మన వాషింగ్ మిషన్ డోర్ పగిలిపోకుండా ఉండడానికి ఒక చిన్న టిప్ చెప్పబోతున్నానండి. ఇంతవరకు యూట్యూబ్లో ఎవరు చెప్పి ఉండకపోవచ్చు. అది ఎలా చేయాలో చూసే ముందు మన ఛానల్ని కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దాదాపుగా వాషింగ్ మిషన్ని బాల్కనీలో పెడుతూ ఉంటాము. కొంచెం సన్నగానే ఉంటుంది కదా, బాల్కనీస్ అంటే మరీ వెడల్పుగా పెద్దగా రేర్గా ఉంటాయి. అలాంటి ప్లేస్లో ఉన్నప్పుడు మనము డోర్ తీసినప్పుడు ధన్నని గోడకు తగులుతుంది. అలా కొట్టుకున్నప్పుడు మన వాషింగ్ మిషన్ డోర్ వచ్చి గ్లాస్ ఉంటుంది. సడన్గా తగలడం వల్ల బ్రేక్ అవ్వచ్చు, లేదా గీతలు పడవచ్చు. ఇలా జరగకుండా ఉండాలంటే ఒక చిన్న టిప్ అండి, నా ఓన్ ఇది, ఎక్కడ నేను కాపీ చేసింది అయితే కాదు. దానికి కావాల్సింది ఇలాంటి స్క్రబ్బర్ అండి. ఇది మన అందరి ఇళ్లలో ఉండేదేనండి, గిన్నెలు తోముకోవడానికి యూజ్ చేసేది. ఒకవైపు ఏమో స్పాంజ్ ఉంటుంది, ఒకవైపు మామూలుగా ఇలా గరుగ్గా ఉంటుంది. ఇలా గరుగ్గా ఉండే వైపు మనము ఇలా డబల్ సైడ్ టేప్ ఉంటుంది కదా, దాన్ని గట్టిగా అంటించేసుకొని స్క్రబ్బర్ ఎంత పొడవు ఉంటే అంత పొడవు ఉంచి మిగిలింది కట్ చేసుకోవాలండి. ఆ తర్వాత పైనుండే పేపర్ని తీసేసుకోవాలి. దీన్ని కొద్దిగా ప్రెస్ చేసినట్టుగా అనడం వల్ల గట్టిగా అంటుకుంటుందండి. రెండో వైపు ఉండే పేపర్ని తీసేసి ఆ తర్వాత మనము ఎక్కడైతే వాషింగ్ మిషన్ డోర్ తగులుతుంది అనుకుంటున్నామో అక్కడ మనము ఒక చిన్న మార్క్ చేసుకొని అంటించుకోవాలి. నేను ఇక్కడ ఒక చిన్న ముగ్గురాయి తీసుకొని మార్క్ చేస్తున్నానండి, మీకు చూపించడానికని. అంత అవసరం లేదు. ఇలా డోర్ ఓపెన్ చేస్తేనే మనకు అర్థమైపోతుంది ఎక్కడ తగులుతుందో గోడకు అనేసి. అక్కడ చూసుకొని కరెక్ట్ ప్లేస్లో మనము దీన్ని స్టిక్ చేసుకుంటే సరిపోతుందండి. తక్కువ ఖర్చుతో ఎక్కువ లాభం అన్నమాట. అదే మనము డోర్ బ్రేక్ అయినా లేదా స్క్రాచెస్ పడినా మన మనసు అయితే ఉసూరుమంటుంది కదా. మనము కొద్దిగా ఆలోచించామంటే మనకే మంచి మంచి ఐడియాస్ వస్తాయి. ఏదైనా ప్రాబ్లం వస్తే దాన్ని ఎలా సాల్వ్ చేయాలనేసి ఇలా స్టిక్ చేసుకున్నామంటే అది ఎక్కడికి పోదు. ఒకవేళ ఊడిపోయినా మళ్ళీ మనము టేప్తో అంటించుకుంటే కూడా సరిపోతుంది, లేదా గమ్తో అంటించుకున్న గోడకి అలాగే ఉంటుంది. మనకు దానివల్ల ఇబ్బంది అయితే ఏం లేదు కదా. ఇలా అంటించుకున్నామంటే మనము పొరపాటున ఫాస్ట్గా డోర్ తెరిచినా కూడా వాషింగ్ మిషన్ డోర్కి ఏమీ కాదండి, సేఫ్గా ఉంటుంది. ఇదేనండి ఈరోజు వీడియో. ఇంకొక మంచి వీడియోతో మళ్ళీ మీ ముందుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.